చాలా సేపు అయిందిరా బాబు. ఏంద్రా అవతారం, చుట్టూ చూడు, కాలర్ చూడు, నువ్వు చాలా ఫాస్ట్ ఉన్నావు రో. నువ్వు అంతా బాగానే ఉన్నావు, ఏం పరిచయం పడకు, ఏం సెట్ చేసుకోవాల్సిన అవసరం లేదు. చాలా బాగుందిరా. అరే ఇది హైదరాబాద్ రా, ఇక్కడ హైదరాబాద్ లెక్క మాట్లాడాలి. నాకు అప్పుడే బిర్యానీ వాసన వచ్చేస్తుందిరా. నాకైతే ఈ వర్షంలో ఎమ్మటే వెళ్ళి తినాలనిపిస్తుందిరా. అరే ఇవాళ ఫ్రీ మామా, ట్యాంక్ బండ్, జీవికే మాల్, ఇనార్బిట్ మాల్ మొత్తం ఫుల్ టు ఎంజాయ్. అరే ఒకసారి అవతారం చూసుకున్నావా? మన గెటప్లు చేంజ్ చేయాలరా. కరెక్ట్ రా. Top dog. Who's there? You do it all by yourself. Let me see you do it. మనం ఇంట్లో నుంచి పాల్పడడం కరెక్టే అంటదా? మరి ఆ జైల్లోనే బతుకుతావా? లైట్ రా, వచ్చేసాం కదా. ఆడిని చూడు, ఆ పెట్టే పట్టుకొని ఆడుకోవాలా. ఆడి గురించి తెలిసిందే కదరా, ఎప్పుడు చూసినా సాఫ్ట్వేర్లు, హ్యాకింగ్, ఎప్పుడు ఆ కంప్యూటర్ లోకమే. నా వల్ల కదరా ఇంకా నడవడం, నడిచిన ఇక్కడ బైక్స్ రెంట్కి ఎక్కడ దొరుకుతారా? Dreams, the pennies off a dead man's eyes. Never let my pockets weep, and I'm sorry you had to know me when I'm so fit to be tied. I'm such a mansion, my clothes, but my blood's a criminal. Whoa. So give me your hand in that cold. I'll save you in a single soul. Whoa. అరే నా దగ్గర డబ్బులు అయిపోయినట్టున్నాయిరా. అవ్వవారా మరి, షాపింగ్లని, బైక్లని అని అంటే అంతే మరి. నా దగ్గర కూడా తగ్గినట్టున్నాయిరా. రే పవన్గా, నేను ఈ సూర్యగాడిలాగా ఆడలాగా పబ్బులని, షాపింగ్లని, డబ్బులని ఖర్చు పెట్టేయలేదురా. అరే బాగా రే, నా డబ్బులు రా. ఎవడన్నా తీసాడారా? రే పవన్గా, నువ్వే తీసుంటావు, ఇచ్చేరా. అరే ప్రామిస్ రా, నేను తీయలేదు. చెప్పండి రా, ఎవరు తీసాడు? కాలేజ్లో దొంగలకు పెట్టింది పేరు నువ్వు కాకపోతే ఎవరు తీస్తాడు రా? అరే నేను కాదురా, నిజంగా ప్రామిస్, నేను కాదు. అలా కాదు, మనమే రాబరీ చేస్తే?
రేయ్ ఈ కర్చీఫ్లు ఏంటి, ఈ టోపీలు ఏంటి, ఈ గ్లౌస్ ఏంటి, ఏంటి అవతారం? సినిమాలు చూడట్లేదు ఏంటి? ఆల్రెడీ అక్కడ సిస్టమ్ హ్యాక్ అయిపోయినాయి, అవసరమా? చల్. అరే ఆగ్రా, నేను ఒక నిమిషం తర్వాత కాల్ చేస్తాను. ఇక్కడ ఏదో సౌండ్ వస్తుంది, తర్వాత కాల్ చేస్తాను. అవును, నీ పోరు సంగతి ఏమైందిరా? అరే మామా, నీ పోరి పెద్ద ఇల్లురా. మొన్ననే ఎవరితోనో తిరుగుతుంటే చూసినారా. నా పోరినే అంటావురా? నీ అబ్బా రే, నీ పోరినేరా. నాతోనే పెట్టుకుంటావారా? డబ్బుల సంగతి ఏందిరా? పెట్టుకుంటావురా? చంపేస్తారా నిన్ను? క్లూస్ అయితే మొదలేగా. చూపే. సికింద్రాబాద్ లో పట్టపగలే భారీ దోపిడీ జరిగింది. గ్యాంగ్ లో 5గురు ఉన్నట్టు నిన్న హత్యకి గురైన టీవీ న్యూస్ రిపోర్టర్ సంతోష్ తీసిన క్లిప్పింగ్ ద్వారా మనకి తెలుస్తుంది. వాళ్ళు మాట్లాడేటప్పుడు రిపోర్టర్ షూట్ చేసిన విజువల్స్ బట్టి వీళ్ళే బ్యాంక్ దొంగలని తెలుస్తుంది. ఆ టీవీ న్యూస్ రిపోర్టర్ ని చంపింది కూడా వీరే అని పోలీసుల అనుమానం. వీళ్ళని గుర్తించిన పోలీస్ శాఖ ఒక ఎన్కౌంటర్ స్పెషలిస్ట్ ని అపాయింట్ చేసింది. ఏమైందిరా పవన? ఇన్ని రోజులు కుక్కర్లా బతికిరా మామ. ఇదిరా మామ జీవితం అంటే ఇది. మళ్ళీ ఎందుకు గుర్తుకు చేస్తారా? ఎలా ఉండేవాడు రా, ఎలా అయ్యాడు చూడు. చదువురా చందు అంటే తాగుతున్నా మందు. ఐడల్స్ మైండ్ ఇస్ ఎ డెవిల్స్ వర్క్ షాప్ అన్నారా, కానీ మరీ ఎంత అనుకోలేదురా. అందుకే అన్నారు బహుశా మరణం మరణేన మరణస్య అంటే ఏంట్రా? ఏమరా, నాకు కూడా తెలీదు. ఏదో అందరూ ఏదో ఒకటి చెప్తున్నారు కానీ చెప్పేశారు. తుదినమ్మ బతుకిందే అయితే మరవగలను కానీ తాగనివ్వరు. మర్చిపోతే తాగలను కానీ తాగనివ్వరు. ఎక్కడిదా? దేనికి వస్తావా? అమ్మ లేరు, నాన్న లేరు, అక్క లేరు, అమ్మ లేరు. హలో, ఎక్కడున్నా? అయ్యా, చివరి పోలీసు ఆడుతున్నారా? ఫోన్ పెట్టు.
ఎలాగైనా తప్పించుకోవాలి. ఎలా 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 ఏదో ఒకటి చేయాలి. ట్రైన్ దగ్గరికి ఫాస్ట్గా వెళ్ళాలి. ఎలా ఎలా బైక్స్. ఫస్ట్ వీడిని డైవర్ట్ చేయాలి. చలో ప్యాకప్. ఇదంతా కళ. అర్జెంట్గా వెళ్ళాలి. హలో, మన పేరెంట్స్ పెట్టే టార్చర్ భరించలేక ప్రతిదీ ప్రెషర్లా ఫీల్ అయ్యి ఇంట్లోంచి పారిపోదాం అనుకున్నాం. కానీ ఒక్కసారి ఆలోచించండి రా. వాళ్ళు చెప్పే ప్రతిదీ మన కోసం, మన బెటర్ ఫ్యూచర్ కోసం. మనలా ఆలోచించి ఇంట్లో నుంచి పారిపోయిన చాలామంది జీవితాలు అర్ధాంతరంగా ఆగిపోయాయి. సో మనకి ఆ స్థితి వద్దు. మనం ఇంట్లో నుంచి వెళ్ళొద్దు. మన పేరెంట్స్ చెప్పినట్టు నడుచుకుందాం. ఇది వీళ్ళ కలే, కానీ చాలామంది జీవితాల్లో ఇది నిజం. తల్లిదండ్రుల మాట విందామనుకున్న వీరి జీవితాలు ఏమయ్యాయో చూద్దామా? తల్లిదండ్రులు పిల్లల్ని ప్రేమించడం మాత్రమే కాదు, వాళ్ళని సరైన మార్గంలో ప్రోత్సహించాలి. అలాగే పిల్లలు తల్లిదండ్రుల విలువను గుర్తించకపోతే వాళ్ళు నిజమైన పిల్లలు అనిపించుకోలేరు. అర్థం చేసుకోవట్లేదని అమ్మని, కోపంగా ఉన్నాడని నాన్నని, స్వేచ్ఛ లేదని ఇంటిని వదిలేలేం కదా. తొందరపాటు నిర్ణయాలలో మార్పు తీసుకురావాలనేది మా ఈ యొక్క చిన్న ఆలోచన.